เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 23 เดือนกรกฎาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 10 เหนือ เดือน 8 ใต้ แรม 10 ค่ำ วันนี้เป๋นวันหยุดก๋านหยุดงาน ของข้าราชก๋านบ้านเมือง สถานก๋านศึกษา ลูกหลานเด็กเยาวชน โรงเรียนต่างๆ ก็หยุด แต่ป้อแม่ปี้น้องเกษตรกร จาวไร่ จาวนา จาวสวน ป้อก๊านายขายต่างๆ เขาก็ทำงานต๋ามปกติ ของแต่ละท่าน แต่ละคน แต่ละครอบครัว เปื้อเซาะสรรหา ทำมาหาเลี้ยงชีพ คนเฮาก็จะต้องมีอาชีพรองรับ อยู่เฉยๆ จะหื้อเงินทองไหลมาเทมาสู่บ้านสู่จอง หลับฝันหวานอยู่นี่บ่ใจ้ ญาติโยม มันบ่ใจ้ เฮาก็จะต้องดิ้นรนขนขวายต่อสู้ อย่าไปงอมืองอตี๋นงอเท้า รอมาหื้อโชคพาวาสนาจ้วยนี่บ่ได้นะญาติโยมนะ เพราะว่าทุกสิ่งทุกอย่าง เศรษฐกิจ ก๋านกิ๋นก๋านขาย ก๋านจ่ายก๋านแลก ทุกวันเนี่ยมันรัดตั๋ว มันรัดตั๋ว สังเกตญาติโยมก็เดือดร้อนวุ่นวายกั๋นไปทั่ว สาเหตุน้ำมันแพง รายได้บ่ปอกับรายจ่าย และยิ่งยังซ้ำ เกิดทุพพิกขภัย เฮาบ่เยียะหยังสักอย่าง รอโชคมาวาสนาจ้วยนี้บ่ได้นะญาติโยมนะ ต้องทำก๋านทำงาน รับผิดชอบแต่ละท่านแต่ละคน อู้เถิงความรับผิดชอบนี่สำคัญนะญาติโยม สำคัญมาก บุคคลใดต้านใด รับผิดชอบเรื่องใด ถ้ามันขาดไปเสี้ยวนาทีหรือขาดไปนาที ขาดไปช่วงระยะนึ่ง ก็เกิดความเสียหาย ความหายนะเกิดขึ้น นี่สำคัญมาก ญาติโยม ความรับผิดชอบนี่นะ บางคนรับปากรับคำ ครับ ครับ แต่รับปากไปแล้ว บ่ได้ปฏิบัติต๋ามตี้ตนกระทำ เนี่ยขาดตกบกพร่อง เป๋นผู้นำบ่ได้ ญาติโยมนะ เป๋นผู้นำนี่สำคัญ เฮาจะต้องมีความเชื่อมั่น ซื่อสัตย์ ตรงต่อเวลา หน้าตี้ของตนเอง หน้าตี้ของตนเอง ก่อนเฮาได้ยินข่าว มีคนดื่มยาพิษต๋าย คนนั้นเป๋นวิศวกรนะญาติโยม วิศวกรตี้เก่ง มาทำงานตี้แม่น้ำแม่กืม แม่น้ำแม่กืม ผิดโรงงานกระแสไฟฟ้า คำนวณผิดพลาดน้อยเดียวญาติโยมนะ เข้าใจ๋ผิด กึ๊ดว่าตั๋วเองทำผิดพลาด กิ๋นยาต๋าย กิ๋นยาต๋ายนะญาติโยมนะ โอ้ ความรับผิดชอบนี่สำคัญมาก บางคนมันบ่รับผิดชอบ ทำผิดแล้วก็แก้ตั๋วไปคุณๆ ญาติโยม แก้ตั๋วไปคุณๆ เอาเจิงเอาลายตี้ตั๋วเองเกยปฏิบัติ มีเจิงมีลาย มีกระโชกโฮกฮาก มีวอกแวก ต่อ เรียกว่าวอกละแวกด้วยนะ เอามาใจ๊ นี่บ่ได้ เป๋นผู้นำบ่ได้ญาติโยม จะเป๋นผู้นำครอบครัว จะเป๋นผู้นำสังคม จะเป๋นผู้นำระดับชุมชน ประเทศนี่จะต้องมีความเชื่อมั่น เชื่อมั่น ทำตนหื้อเปิ้นนับถือ ทำตนหื้อเปิ้นเชื่อมั่นในความซื่อสัตย์สุจริต หลายๆ อย่างนี่ประกอบกั๋น เพราะฉะนั้นวันนี้ญาติโยมต้านสาธุชน เป๋นวันเสาร์นะ วันเสาร์ วันเสาร์นี้เฮาก็ขึ้นวัดขึ้นจอง ตั้งสำนักปฏิบัติธรรมประจ๋ำวันเสาร์ วัดพระบาทอุดมแหล่งตี้ 21 ก็ยังโอเพ่น โอเพ่น เปิดหื้อญาติโยมมาไหว้พระสวดมนต์ ทางวัดก็ได้ตระเตรียมสถานตี้ นึ่งข้าวเป่าไฟ จัดแจ๋งต้อนรับญาติโยมต้านสาธุชน ตี้ได้มีโอกาสได้มาไหว้พระสวดมนต์ประจ๋ำวันเสาร์ เจิญเน่อญาติโยม ใผมีเวลาว่าง แต่ในช่วงระยะเวลานี้ฝนตกตั้งแต่เมื่อคืนมา ฝนตกก็คือทำหื้อเย็นจุ่มเนื้อ เย็นอกเย็นใจ๋ เย็นก๋าย แต่ว่าพื้นตี้เฮาสัญจรไปมามันชื้นแฉะ นี่ต้องระมัดระวังเช่นเดียวกั๋น ก๋านขับรถขับลางขับเรือ อย่าไปตั้งอยู่ในความประมาท อย่าไปฟ้าว อย่าไปฟั่ง ถอยหน้าเดินหลังเนี่ยญาติโยมนะ ถอยหลังเดินหน้านี่ต้องดูซ้ายดูขวา เช็ค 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 เช็คนี่ คือรถจะออกนี่ ปี้น้องฝรั่งเปิ้นถือมากนะญาติโยมนะ ถือมาก ก่อนรถจะออกนี่เปิ้นหื้อเดินดูรอบรถ เดินดูรอบรถ ดูแว่นรถก่อน ยางรถก่อน ดูแว่นรถ ยางรถ เช็คน้ำมันเครื่อง เช็คกระจก เช็คหยังเรียบร้อยแล้ว มีความมั่นใจ๋ ตึงจะเอารถออกไป รถยนต์เป๋นพาหนะนำพา หื้อเกิดความปลอดภัยนะ เปิดปล่อยนี้ ความปลอดภัยนี่สำคัญนะญาติโยม สำคัญมาก เพราะฉะนั้นฝากไว้ เฮาจะไปดูว่า เอ๊ะ มันบ่เป๋นหยังนะ ขอหื้อได้ขับเต๊อะ มันเป๋นหยังนี่ บ่ได้นะญาติโยม บ่ได้ บางคนเชื่อมั่นตั๋วเอง แต่สิ่งแวดล้อมมันบ่หื้อนะ ไปตี้ไหนก็ต้องระมัดระวัง อย่าไปฟ้าว อย่าไปฟั่ง อย่าหยัง จ๊าๆ จ๊าๆ ก๋านทำช้านี่ทำหื้ออายุยืน ญาติโยม อายุยืนนะ ทำช้าแบบมีสติ มีปัญญา อาตมาได้ไปร่วมสวดมนต์กับพระกับเณรเนี่ย ตี้เฮาจะจักจ๊านะ เออ คนนั้นดึงไปละ สวดเวยว่าเวย แปร่ม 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 เนี่ย ญาติโยม มันบ่ได้ศัพท์ บ่ได้ศัพท์ แล้วก็ขาดเนื้อหาสาระ ขาดเนื้อความ ขาดประโยคสังโยค เรียกว่าสังโยคนี่มันต้องสวดมนต์แบบทำนอง คือมันได้สาระ บางคนนี่มันสวดได้ มันล่วงไปละ ล่วงไปละ บ่นึกเถิงผู้นำ บ่นึกเถิงครูบาอาจ๋ารย์ นี่เป๋นส่วนนึ่งนะญาติโยมนะ ส่วนนึ่งเฮาต้องฝึก ต้องฝน ต้องอบรม ถ้าฝึกฝนอบรมบ่ได้ก็บ่ต้องไปทำละ นี่เป๋นสิ่งสำคัญ สิ่งสำคัญอย่างยิ่ง วันนี้จะเอาสาระธรรม เรื่องของคนอยากต๋าย ญาติโยมนะ เฮาลองฟังว่าคนอยากต๋ายมันเป๋นจาใด เปิ้นก็บอกว่า ก๋านเกิดมาเป๋นคน มันบ่ใจ้ของง่าย เกิดมาแล้วต้องบริหารเลี้ยงดูทั้งร่างกายและจิตใจ๋ จึงจะเติบโตขึ้นมาเป๋นผู้คนได้ ฉะนั้น คนผู้รักชีวิต จึงหวงตั๋วหวงใจ๋ บ่อยากจะดำเนินไปสู่ตางอันเสื่อม ความเจริญก้าวหน้าเป๋นสิ่งตี้คนเราต้องก๋านปรารถนา แต่ความเสื่อมเสียทั้งหลายในโลกนี้ บ่ใจ้เป๋นสิ่งตี้เกิดขึ้นอย่างปุ๊บปั๊บฉับพลัน ญาติโยม แต่มันเกิดขึ้นมาทีละน้อยละน้อย ก้อยๆ ลุกลามใหญ่โต จ๋นเกินแก้ไข ประสบกับโอกาสเหมาะตี้คนเฮามักจะเผลอตั๋วเผลอใจ๋ บ่ได้ระวังในเรื่องเล็กๆ น้อยๆ มัวไปหวาดวิตกกังวลความเสียหายตี้ใหญ่โต ซึ่งเกิดขึ้นได้ยาก แต่ความหายนะ ความเสื่อมเสียเล็กๆ น้อยๆ บ่ค่อยตี้จะมีใผมาคิดป้องกั๋น ถึงจะมีก๋านคิดป้องกั๋นแก้ไขอย่างใดพ่อง คนเราก็จะผ่อไปมองไป บ่ไกลเสียจ๋นเกินประมาณ หรือบ่คิดเป๋นแก้ไขในเบื้องป๋ายเหตุ เช่น เป๋นหวัดเป๋นไข้ก็พยายามรับประทานอาหารแก้โรคนั้น คันโรคหายแล้วลืมตั๋ว บ่สนใจ๋ในก๋านรักษาสุขภาพอนามัย บ่มีวัน บ่กี่วันโรคนั้นก็จะเกิดขึ้นมาแหม ในตี้สุด ก็เกินก๋ำลังของแพทย์หมอตี้จะรักษาพยาบาลได้ ในด้านคบหาสมาคมกั๋นก็เหมือนกั๋นแหละญาติโยม คนเราอยากจะได้มีเพื่อน อยากหื้อคนอื่นเขาดีต่อตั๋วเก่า แต่ไปเผลอไปตั๋วเองก็บ่ได้ปลูกฝังคุณธรรม ตี้จะหื้อเปื้อนน่ะมารุมมารักนับถือ บ่ได้ปฏิบัติต่อคนอื่น เพียงแต่ต่ออยาก แต่อยากอย่างเดียว หรือบางทีก็เซาะแสวงหาหมอเสน่ห์ หมอเสน่ห์ ลงเลย ลงเลข ลงยันต์ หื้อเกิดมหานิยมในตั๋ว ซึ่งเป๋นก๋านปฏิบัติผิดหลักศีลธรรมตางศาสนาทั้งนั้น หมอเสน่ห์นี่ก็มีหลายอย่างญาติโยม ยาแฝดหมอเสน่ห์ บางคนก็ห้อยปลัดขิกว่ะ ปลัดขิกนี่มันนอกศาสนานะ มันเป๋นศาสนาพราหมณ์ ยิ่งตุ๊เจ้าเอามาห้อย เป๋นพวงกุญแจก็ดี ห้อยข้างก็ดี ต้องก๋านหื้อเปิ้นฮักเปิ้นหุมว่าปลัดขิกนะ อาโล อาโล มันนอกศาสนานะ ดูแล้วมันบ่เหมาะสม ความดูเบาในเหตุ แม้จะขยันแก้ผล ก็บ่ป๊นจากลักษณะตี้พระพุทธเจ้าทรงตรัสว่า เป๋นคนประมาท เขาย่อมพลาดจากผลดีตี้จะฟังได้ในชีวิตโดยลำดับ จ๋นเถิงพลาดจากประโยชน์อย่างสูง หมดสิ้นซึ่งความหวังทุกสิ่งทุกอย่าง เถิงคราวเช่นนั้น ความต๋ายก็จะก๋ายเป๋นหน้าตี้ของเขา เขาก็ต้องต๋ายไปอย่างตี้ใผๆ จ้วยเหลือบ่ได้ ฉะนั้นคนผู้ประพฤติละหลวมในเหตุ จึงจะรักดี อยากมีชีวิตอยู่ในโลกนี้เหมือนคนอื่นๆ ก็ต๋าม ใจ๋รักของเขากับความประพฤติของตั๋วเขาเอง บ่ถูกต้องตรงกั๋น เรียกว่าเป๋นคนอยากต๋าย หรือหายจากโลกนี้โดยแท้ ปมาโท มัจจุโน ปทัง ความประมาทเป๋นตางแห่งความต๋าย นี่เป๋นพุทธภาษิตจากธรรมบทคุตทกนิกาย เนี่ย ญาติโยม พระพุทธเจ้าตรัสไว้ ยังใหม่เสมอ ใหม่เสมอ ธรรมะพระพุทธเจ้าเนี่ย 84,000 ข้อ 84,000 พระธรรมขันธ์ ย่อเหลือน้อยเดียวคือความไม่ประมาท ไม่ประมาทในต๋น ในวัย ในก๋านศึกษา ในก๋านดำเนินชีวิต นี่ญาติโยมนะ คนเฮาประมาทนะ ตึงวันเนี่ย ประมาทในก๋านกิ๋น ก๋านอยู่ ก๋านใจ๊ กิ๋นขว้างโบ๊ะขว้างบะ เนี่ย ญาติโยม ใจ๊ฟง ใจ๊ไฟ ใจ๊น้ำนี่บ่ได้กึ๊ดนะ บ่ได้กึ๊ดว่านี่มันมาจากไหน น้ำมันมาจากไหน ไฟมาจากไหน ยิ่งเป๋นสถานใหญ่ๆ อย่างวัดวาอารามนี่เช่นเดียวกั๋น บางครั้งอาตมานี่ตื่นขึ้นมาเจ๊าต้องไปไล่ปิดไฟ ถ้าบ่เปิดก็กั๋วโจ๋ร กั๋วขโมย กั๋วภัยต่างๆ เมื่อค่ำเมื่อคืน ตื่นเจ๊าต้องไล่ไปปิดไฟ แต่บางคนหันละ ไฟมาบมาบ มันบ่สนใจ๋ บ่ปิด บ่ดูแล นั่นคือมันเสีย มันเสียประโยชน์ของตางวัดตางวา ยกตั๋วอย่าง อย่างเช่น วัดพระบาทอุดมเนี่ย เปิ้นเก็บค่าไฟโดยหักจ่าย หักจ่ายตางธนาคารนะญาติโยมนะ ธนาคาร เฮามีบัญชีธนาคาร พอได้สตางค์ญาติโยมแล้วก็เอาไปฝากไว้ พอเถิงเวลาแล้วก็เปิ้นก็หักจากธนาคาร ไอ้คนตี้ใจ๊นะ ตำพึดตำพือ เปิดพัดลมสองเครื่องสามเครื่อง ลุกไปก็ยังบ่ปิด ไปเถิงใจ๊มือแต๊ดแต๊ดแต๊ดเปิดแล้ว ญาติโยมนะ หลวงพ่อต้องมาปิด ต้องมาดูแล แล้วก็เป๋นปาก เป๋นปากอยู่ตลอดเวลาว่า เออ เลิกทำวัตรสวดมนต์แล้ว ไหว้พระสวดมนต์แล้ว ปิดพัดลม ปิดไฟ ไฟตี้ไหนมันเปิดตลอดเวลา มันเสียค่าไฟฟ้า ยิ่งไฟฟ้า เฮาบ่ฮู้สึกตั๋วว่าเฮาใจ๊ ใจ๊สิ่งเหล่านี้นะ ตำพึดตำพือ บ้านเฮาก็เหมือนกั๋นนะญาติโยมนะ บ้านเฮาก็เหมือนกั๋น เวลาเมื่อค่ำเมื่อคืนก็ต้องเปิดไฟแสงสว่างเกิดขึ้น แล้วก็ปิดเป๋นเวลา ญาติโยม ปิดเป๋นเวลา บ่ใจ้หื้อมืดมิดอยู่ตลอดนี่ อย่างเฮามีบ้าน เฮาอยู่ในบ้านเนี่ย เฮาก็เปิดไฟนอกบ้าน ประตู๋เหียสักดวงนึ่ง หน้าบันไดเหียสักดวงนึ่ง เปิดหื้อมีแสงสว่าง แต่เฮาอยู่ใน เฮาอยู่ในบ้านเนี่ย เวลาหมาเห่า หมาเห่า หมาฮ้อง หมาหยังเดือดร้อน เฮาก็ส่องผ่อ ญาติโยม ส่องส่อ ว่ามีเหตุเพศภัยอันใดเกิดขึ้นตังนอกตังป้าง บ่ใจ้ว่ามาเห่ามาหำหยัง กุ้มกะลุมว่ะ บ่สนใจ๋ นี่บ่ใจ้บ้านเฮา บ่ใจ้วัดเฮา บ่ใจ้ตี้อยู่อาศัย อย่างนี้เปิ้นว่าเป๋นคนหันแก่ตั๋ว หันแก่ตั๋ว ได้ใจ๊ประโยชน์จากตี้อยู่ตี้อาศัย ตี้หลับตี้นอน ไฟฟงไฟฟ้า น้ำประปาอย่างต่างๆ นี่ญาติโยม บ่ประหยัดอดออมนี่เปิ้นว่าเป๋นคนเห็นแก่ตั๋ว อสุจีมนุสสา มนุษย์ผู้เห็นประโยชน์ส่วนตน เป๋นคนไม่สะอาดนะ คนตี้เห็นประโยชน์ส่วนตนเนี่ยเป๋นคนบ่สะอาด เพราะฉะนั้นญาติโยมท่านสาธุชน จึงขออนุโมทนาเน่อ สนับสนุนเป๋นค่าไฟฟ้า ค่าน้ำ ค่าไฟ ของวัดวาอารามต่างๆ วัดตี้เฮาอยู่อาศัยใก้บ้านใก้จอง ไปวัดใดเฮาบ่ใจ้ไปแหน่ก็จะตานเตียนเข้าพรรษา แหน่ก็จะตานเตียนหลอดไฟ ตานค่ามันตวยญาติโยม ค่าน้ำ ค่าไฟฟ้า เปิ้นมีตู้บริจาค ตี้วัดตี้วาอาราม บริจาคค่าไฟฟ้า บริจาคค่าภัตตาหาร เลี้ยงดูพระเณร บริจาคซ่อมแซมอาคารสถานที่ ก็ทำบุญสุนตานต๋ามตี้เฮามีนะญาติโยม ต๋ามตี้มี ตี้มันเซาะมาหาได้ บ่ใจ้ว่าบ่มีใค่ตาน ไปกู้หนี้ยืมสิน ไปยืมคนนั้นยืมคนนี้มาตานนี่บ่ใจ้ บ่มีก็บ่ตานญาติโยม บ่มีก็บ่ตาน หรือมีก็ตานปอดีปอดี เปื้อจะได้จ้วยกั๋นทะนุบำรุงพระพุทธศาสนา วัดวาอาราม นอกจากนั้น ชุมชนผู้คนอยู่อาศัยร่วมกั๋นเนี่ย คือคนเฮาฐานะมันแตกต่างกั๋นนะญาติโยมนะ บางคนก็ร่ำรวยจากบรรพบุรุษ จากป้อจากแม่ ได้ฝากไว้หื้อลูกหื้อหลานเป๋นสมบัติพัสถานสืบสานมา บางคนก็มาฮิมาหาต๋อนตี้ยังมีชีวิตอยู่ แต่ว่าบางคนนี่ญาติโยม ฮิบ่หาก๊าบ่ขึ้น แล้วก็เป๋นคนตุ๊กข์คนยากลำบาก บ่มีใผผ่อไปกอย บ่มีใผตี้จะไปจ้วยซัพพอร์ตดูแล อันนี้เปิ้นว่าสังคมอยู่ร่วมกั๋น หื้อแบ่งปันความสุขซึ่งกั๋นและกั๋นนะญาติโยมนะ ในช่วงก่อนเดือนตี้จะเถิงเดือนวันแม่แห่งชาติ คือวันตี้ 12 สิงหานี่ญาติโยม ทางมหาเถรสมาคมได้ประชุมกับทางรัฐมนตรีตี้มีส่วนร่วม ตี้จะจ้วยเหลือความตุ๊กข์ความยากความลำบากของปี้น้องประชาชน ก็ทั้งระดับจังหวัดระดับอำเภอ ก็มีก๋านประชุมว่า เฮาจะจ้วยเหลือจาวบ้าน หื้ออยู่สุขหวานหวั่นใจ๋ เพราะบุคคลตี้อยู่ในเถิงปัจจุบันเปิ้นได้สร้างบ้านแป๋งเมืองมาก่อน บางคนเป๋นทหารกองหนุนเนี่ยญาติโยม เป๋นทหารกองหนุนไปรบทัพจับศึก ปลดจากกองหนุนแล้วก็ยังเป๋นทหารกองหนุนอยู่นะ อันนี้ได้ทำประโยชน์ แต่ตุ๊กข์ยากลำบากเฮาก็ไปจ้วย ทางอำเภอฝางเฮานี้ ท่านนายอำเภอ ทางพัฒนาการอำเภอ เจ้าคณะตำบล ส่วนราชการประชุมว่า เปิ้นจะจ้วยเสริมสร้าง ซ่อมสร้างบ้านหื้อแก่คนยากจนนะญาติโยม ซ่อมสร้างบ้านแก่คนยากจน บ้านตี้มีอยู่แล้วมันลุมันปัง ห้องน้ำบ่ดีอย่างนี้ เปิ้นก็จะไปจ้วยเหลือ แล้วก็สร้างใหม่ ตี้บ่มีตี้อยู่อาศัย บ่มีหยังบดบัง ก็จะไปสร้างใหม่ ทีนี้เปิ้นขอความร่วมมือจากเขาเจ้าคณะพระสังฆาธิการพระสงฆ์ พระสงฆ์ก็เห็นความพร้อมว่า เออ อ้าว เปิ้นจะใจ๊งบประมาณทั้งหมดน่ะ 350,000 บาท ในอำเภอฝางเนี่ย จะมีทุกหมู่บ้านทุกตำบลตี้จะได้ซ่อมสร้างบ้านแก่คนยากจน ทางคณะสงฆ์ก็ได้ช่วยเก็บหอมรอมริบเก็บกั๋นเป๋นวัด วัดทั้งหมดนั้นมี 89 วัด ก็เลยเก็บกั๋นวัดละ 1,000 บาท ได้ 89,000 เหลือจากนั้นก็เจ้าคณะอำเภอ รองอำเภอ ตี้ปรึกษา เจ้าคณะภาค 7 ได้หื้อฮ่วมกั๋นออกไปหมดละ ได้เงิน 100,000 บาทนะ 100,000 บาท มอบหื้อตางต้านนายอำเภอ พัฒนาการอำเภอ ไปซ่อมสร้างบ้านแก่คนยากจน และพัฒนาการอำเภอก็บอกว่า ยังมีของตี้จะใจ๊เป๋นของยังชีพ ยังชีพแก่คนยากจน ต๋อนนี้วัดวาอารามต่างๆ ก็จ้วยกั๋นแพ็คของแพ็คหยัง ตี้ได้ฮับกิ๋นฮับตานช่วงเข้าพรรษา ใส่เป๋นถุงเป๋นถุงไปมอบหื้อแก่คนยากจน ปอตี้จะลืมต๋าอ้าปาก บางคนข้าวจะหุงจะแจ้นี่บ่มีแล้วญาติโยม ตุ๊ก ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย